అర్ధరాత్రి సమయంగా ఏ నోటీస్ ఇవ్వకుండా మీరు ఎవరో తెలియకుండా నోటీస్ ఏం లేదా మీరు లోపలికి కేసుకురండి రాజులకు కేసుకురండి మేము ఎవరు అంటారు రాజులకు కేసుకురండి కదండి నోటీసు పంపిస్తే నేను హాస్పిటల్కి వెళ్ళి ట్రీట్మెంట్ చేసుకొని మీకు నోటీస్ వస్తా అంతే సార్ మేము అరెస్ట్ చేస్తున్నాం సార్ మీరు కోఆపరేట్ చేయండి లేదంటే మీరు కంప్లైంట్ చేయాల్సి వస్తుంది అంతే మా డ్యూటీగా చేతులు ఒకటి వినండి సార్ ఆపరేషన్ మా కోఆపరేషన్ చేయండి మీరు పేషెంట్ కూడా ఆపరేషన్ చేయాలా పేషెంట్ కొన్ని వీడియో తీస్తున్నారండి మేము చూసినాము మీరు రండి మా ఇల్లు కూర్చోండి తీసి మీరు రండి ప్లీజ్ కోఆపరేట్ చేయండి పోలీసు మీ ఇంటికి కదా కేసు ఉంటే ఎవరింటికైనా ఎక్కడైనా జమ్మూ కాశ్మీర్ టు ఇండియాలో ఎక్కడైనా మేము అరెస్ట్ చేసే అధికారం మాకు ఉంది మేము ప్లీజ్ చెప్పేది రండి పోలీస్ కి